హాయ్ ఫ్రెండ్స్, అందరు ఎలా ఉన్నారు? మస్తున్నారా? చిన్నపిల్లలకి ఊరికే గొంతు నొప్పి, జలుబు, దగ్గు వస్తూ ఉంటాయి. సో వాళ్ళకి ఎలాంటి సిరప్ కానీ టాబ్లెట్ కానీ యూజ్ చేయకుండా ఈ మంచి కషాయం ఒకటి వాడండి. ఇన్స్టెంట్ రిలీఫ్ చాలా ఈజీగా తగ్గిపోతుంది. మా పాపకు కూడా వాడాను కాబట్టి నేను ఎక్స్పీరియన్స్తో చెప్తున్నాను. ఒక్కసారి మీతో షేర్ చేసుకుందామని ఈ వీడియో అయితే చేస్తున్నాను. దీనికోసం ముందుగా మనం ఒక బౌల్ తీసుకొని హాఫ్ గ్లాస్ వాటర్ తీసుకోవాలి. ఇక్కడ మా పాప ఏజ్ వచ్చి 2.5 years. సో నేను ఇక్కడ హాఫ్ గ్లాస్ వాటర్ తీసుకున్నాను. 5 మిరియాలు తీసుకున్నాను. కొంచెం మనకి గొంతులో ఇన్ఫెక్షన్స్ కానీ ఏమైనా ఉంటే మనకి ఫైట్ చేయడానికి బాగా పనిచేస్తుంది మిరియాలు అయితే. 5 ఫ్రెష్ తులసి ఆకులు కొంచెం కడిగి వేసుకోవాలి. తులసి ఆకులు అయితే దగ్గుకి చాలా అంటే చాలా బాగా పనిచేస్తుంది. నేను ఇక్కడ ఇంకో హాఫ్ స్పూన్ బెల్లం వేసుకున్నాను. కొంచెం మిరియాలు అంటే ఘాటుగా ఉంటుంది కదా, తినలేరు అని నేను కొంచెం అలా యాడ్ చేస్తున్నాను. ఒక 1 minute అలా ఉంచేసి మనం స్టవ్ ఆఫ్ చేసుకోవాలి. సో దీన్ని వేడివేడిగా కానీ కొంచెం లేకపోతే గోరువెచ్చగా కానీ తీసుకోవచ్చు. కొంచెం వేడిగా తాగితే మనకి ఇన్స్టెంట్గా రిలీఫ్ ఉంటుంది. ఇక్కడ మా పాప అయితే ఎక్కువ తాగదు కాబట్టి నేను కొంచెం చల్లారాక అలా ఇస్తున్నాను. ఇక్కడ మా పాపకైతే ఇంకా గ్లాస్లో ఇస్తే అలా తాగలేదు. సో నేను ఇంకా సిరప్ అని చెప్పి మనం సిరప్ క్యాప్ ఉంటుంది కదా, దాంట్లో వేసి కొద్ది కొద్దిగా ఇస్తున్నాను. ఎందుకంటే కొంచెం ఘాటు ఉంటుంది కాబట్టి తనకి ఇంకా అలవాటు పడట్లేదు అసలు. ఇక్కడ ఒక క్యాప్ తాగించేసరికి ఇంకా కారం కారం అంటుంది. ఇంకా సో తను అంతకన్నా కొంచెం ఎక్కువ తాగలేదు. ఒక 2 క్యాప్స్ అయితే అలా తాగిస్తాను నేను. ఈ కషాయం అయితే మా పాపకు చాలా అంటే చాలా రిలీఫ్ ఇస్తుంది. అందుకే మీతో షేర్ చేస్తున్నాను. సో నెక్స్ట్ టిప్ ఏంటంటే కరక్కాయలు కూడా చాలా అంటే చాలా బాగా పనిచేస్తుంది. మనం ముందుగా ఇలాంటి జల్లి గంటలు స్టవ్ మీద పెట్టుకొని ఇలా కొంచెం కాలనివ్వాలి. ఇలా కాలాక మనం దీన్ని మీదంతా పొట్టు తీసుకొని దాంట్లో ఉన్న లోపలిది గుజ్జు బయటికి పడేయాలి. ఈ విధంగా మనం కొట్టాము అంటే దాని లోపల ఉన్నది గుజ్జు బయటకు వచ్చేస్తుంది. సో ఆ పొట్టంతా మనం తీసుకొని మనం చిన్న మిక్సీ జార్లో మిక్సీ పట్టుకోవాలి మెత్తగా. మీకు మిక్సీ జార్లో మెత్తగా అవ్వలేదు అనిపిస్తే మీకు కొంచెం జల్లెడ పట్టండి, కొంచెం మెత్తగా అవుతుంది. ఎందుకంటే పిల్లలకి ఇచ్చేటప్పుడు కొంచెం గొంతులో గర్గర్ రాకుండా ఉంటుంది. నేను ఇక్కడ ఒక 4 కరక్కాయలు మాత్రమే తీసుకున్నాను. ఇలా కొద్దిగా అయ్యాక నేను కొంచెం బాక్స్లో పెట్టి స్టోర్ చేశాను. సో మనం అది ఎప్పుడు కావాలంటే అప్పుడు వాడుకోవచ్చు. సో నేను ఇక్కడైతే 1/4 స్పూన్ మాత్రమే తీసుకున్నాను. ఇంకొంచెం పెద్దవాళ్ళైతే కొంచెం ఎక్కువ యాడ్ చేసుకోవచ్చు. ఒక స్పూన్ అయితే నేను హనీ తీసుకున్నాను. రెండు బాగా మిక్స్ చేసుకోవాలి. ఇది నైట్ టైంలో ఇస్తే ఇంకా చాలా అంటే చాలా బాగా పనిచేస్తుంది. మనం తిన్నాక మార్నింగ్ అయినా లేకపోతే ఈవినింగ్ అయినా ఎప్పుడైనా ఇవ్వచ్చు. ఇదైతే మా పాపకు అంతగా నచ్చదు, కానీ నేనైతే ఇస్తూ ఉంటాను. ఎందుకంటే తనకి ఇన్స్టెంట్ రిలీఫ్, ఇంకా సిరప్ కన్నా ఇది చాలా బెటర్ కదా హోమ్ రెమెడీ అని. మీకు ఈ వీడియో నచ్చినట్టయితే జర సబ్స్క్రైబ్ చేసి లైక్ చేసి షేర్ చేయండి.